ที่แม่ครูคำนวณค่ะ คำนวณออกมาได้แล้วนะคะ ได้มา 3 กลับมา 8 นะคะ 3 กับ 8 กับ 8 พิจารณาเบิ่งนะคะ ของเสี่ยจวนมื้ออื่นค่ะ ของเสี่ยจวนมื้ออื่นหยิบจับใส่กัน นั่น สวัสดีปีใหม่นะคะ เป็นวันที่ 1 มกรา 2568 เด้อค่ะเด้อ ขอให้ร่ำ ขอให้รวย ขอให้ทุกคนสุขภาพแข็งแรงนะคะ สุขภาพกาย สุขภาพใจ พร้อมกับได้รับโชครับลาภ รับโชครับหมานใส่ปี 2569 2569 นะคะ อย่าลืมส่งท้ายปีเก่าเรียบร้อยเมื่อคืน บัดนี้สิมาต้อนรับปีใหม่นะคะ ปีแห่งโชคลาภ ปีเก่าผ่านไปคือ 68 ปีใหม่คือ 69 นะคะ สำหรับตัวเลขตัวเบอร์นะคะ ที่แม่ครูคำนวณค่ะ คำนวณออกมาได้แล้วนะคะ ได้มา 3 กลับมา 8 นะคะ 3 กับ 8 กับ 8 พิจารณาเบิ่งนะคะ ของเสี่ยจวนมื้ออื่นค่ะ ของเสี่ยจวนมื้ออื่นหยิบจับใส่กัน นั่น ลาวฝันลาวมาบอก ติ 31 ว่าซั่น ลาวฝันติ ลาวว่า ป๊าดโธ่ 31 ก็เข้ากับของแม่ครูพอดีนะคะ ค่ะ เพิ่นเที่ยวมา แม่ครูมาร้องมาลำ เพิ่นก็มาเรื่อยนะคะ เพิ่นว่าเพิ่นฝันได้ 31 ว่าซั่นว่า เอ้า บ่แน่ล่ะ หาปู่เพิ่นประทานโชคลาภเนาะค่ะ 31 30 ครับ ก็ได้นะคะ แม่ครู อันนี้คือคำนวณ 31 30 32 อย่าลืมมื้อนั้นแม่ครูก็ มื้อวันที่เท่าไหร่ก็ 24 เด้เนาะ ครับผม เอามาลำ แม่ครูก็เว้าผิดเว้าถูก ค่ะ จุดธูปได้ 463 แม่ครูว่าอย่าลืมเด้อ 6323 ว่าซั่น จัก 23 มาแต่ไส แต่ว่าเผลอเว้าไป เฮาก็หยิบจับสลากกินแบ่งรัฐบาลไทยไว้ก็ดีนะคะ เพราะว่าบางเทื่อบางทีเฮาอาจจะโชคใส่ปีใหม่ ปีเก่า สิ่งใดบ่ดับบ่ดี ก็ให้ไปนำปีเก่าเนาะค่ะ สิ่งใดดับได้ดี ก็มาปีใหม่นี่ล่ะ มาโฮมมาถอนกันอยู่นี่ล่ะ ค่ะ ด้วยบุญบารมีองค์ปู่ตา ปู่ชีพขาวนำพานะคะ พร้อมกับปู่บุญคุ้ม ที่ได้คุ้มได้ครอง ได้รักสงรักษาให้แม่ครู ได้แคล้วคลาดภยันอันตรายทุกสิ่งอย่าง ได้สร้างวัดวาอารามนะคะ ตั้งแต่หลายปีนะคะ 6-7 ปีแล้วค่ะ 6-7 แม่นบ่ 6-7 ปีคือหก ประมาณ 7 ปี เข้า 8 ปีแล้วครับ เออ 7 ปี 8 ปีนี่แหละเนาะค่ะ นี่แหละ ค่ะ กะผู้ติดตามเพิ่นก็ติดตามมาแต่อยู่ดอนปู่ตาพุ้นล่ะ ค่ะ ปู่เพิ่นเคยประทานโชคลาภเนาะค่ะ มาเรื่อยๆ การประทานโชคลาภก็คือความเชื่อเนาะค่ะ ความเชื่อและศรัทธา เฮาศรัทธา เฮาเชื่อของเฮา มันก็บังเกิดขึ้นได้ นี่ล่ะ คือคู่มื้อนี้บังเกิดขึ้นได้คือหยัง เฮ็ดเป็นรูปเป็นร่างนะคะ แม่นว่าปู่เพิ่นสิบ่มีร่าง แต่ว่าจิตทิพย์กายทิพย์ ด้วยการบำเพ็ญเพียรภาวนาของเพิ่นถึง ค่ะ จุดสุดยอดล่ะ ให้ว่าเพิ่นประทานโชคลาภให้เฮาได้ ถือว่าเหนือคำบรรยายนะคะ บางเทื่อบางทีก็หลุดปากแม่ครูมา บางเทื่อบางทีปู่เพิ่นก็ลงทรงของเพิ่น เพิ่นก็เว้าเป็นคติธรรมสอนใจให้ลูกให้หลานฟังจั่งซี้นะคะ คืองวดนี้คือกัน ปู่หมู่บ้านแล้วก็เว้าว่า ให้พากันอิหยังก็ฮู้จักพัฒนา จั่งซั้นจั่งซี้ แล้วก็เว้าไปล่ะ มีเงินอยู่ 970 กว่า มีเงินอยู่ 970 คันเฮาใส่ไป 70 มันก็ยังเหลือ แล้วว่าก็ยังเหลือ อันนี้ก็คือ ถ้าลางเทื่อเป็นปัญหาก็ได้นะคะ เป็นปัญหาปู่ ปัญหาทางธรรม เพิ่นเว้าให้เฮา แต่ว่าเฮาก็เอาไปจับไปซื้อสลากกินแบ่งรัฐบาลไว้ บางเทื่อบางทีก็ ถ้าเป็นโชคของเฮาก็อาจจะได้รางวัลที่ 1 6 ล้าน หรือว่า 12 ล้านก็บ่แน่นะคะ จักงวดนี้จักสิถืกไผล่ะ แม่นแม่เตียงหรือมาดามหวกก็บ่รู้ หรือมาดามแดงหรือแม่นแม่เลี้ยง หรือมันจะเป็นยิ้มก็บ่แน่ เกิดมันยากใจหลายเนาะ เออ มันทุกข์มันยากซะปู่เอ้ย ให้ได้ซะ ให้ผู้ใดผู้หนึ่งได้ซะ ให้ได้นำกันล่ะวะเนาะค่ะเนาะ เทิง FC ผู้เพิ่นติดตามอยู่ทางช่องยูทูบ จะเป็นยิ้มแล้วรวย แตงโมพารวย น้องไอซ์พารวย เสี่ยเอกพารวย นัชชาพาโชค เกียรติบักแอแชร์แล้วรวย พร้อมกับต่อจริงใจนะคะ หลายผู้หลายคน พร้อมกับของพ่อสมจิต พ่อทองนะคะ เพิ่นก็ได้มีโอกาสนะคะ ได้มาสร้างบุญค่ะ บั้นสุดท้ายของคนบ่มีไผฮู้เนาะ มัน เอ้า ชีวิตของคนมันต่อสู้ไปตั้งแต่จักปีกว่าเราเป็นหมอลำแล้วว่า แต่จำความได้ฟ้อนเป็นตั้งแต่เท่าใดก็จักปีแล้ว พ่อจักขวบ 4 ขวบ ค่ะ นี่ล่ะคนเฮานะคะ เข้าสู่วงการแต่ 2526 พุ้นนะ พ.ศ. 2526 แม่น เข้าสู่วงการ คือจังเฒ่าหลายเด้ บัดนี้มาฮอดเดี๋ยวนี้เฒ่าอีกแล้วติ เฒ่าอีก เฒ่าแล้ว ปี ครับ ที่เฒ่าอีกอยู่ อย่าลืมอายุแม่ครูเด้องวดสิมา ค่ะ วันเกิดแม่ครูก็คือ 6 มกรานะคะ พ.ศ. 2515 วันเร็วๆ นี่ค่ะ มื้อนี้วันที่ 1 เต็มเท่าไหร่ละ ค่ะ บัดนี้เต็มก็สิเต็ม 54 ตัว 54 ขวบนะคะ อีก เมื่อวานนี่ 54 เมื่อวาน 53 เมื่อวาน 53 เริ่มแต่มื้อนี้เป็นต้นไป ได้ 54 เนาะแม่เนาะ 54 ขวบ อย่าลืมเด้อ 54 ค่ะ ฝันหน้าฝันหลังอยู่นี่ล่ะ เมื่อคืนก็ฝันดีเด้ แตงโม ค่ะ แม่ครู ฝันว่ามีชุดงามๆ เป็นชุดขององค์เจ้านางนี่ล่ะ วันนี้เพิ่นมาประทานให้คนแหม แล้วแต่ผู้ใดสิได้หยัง วันนี้แม่ครูเลยไปเห็นสายแขนงามๆ เป็นกำไลแขน วันนี้แม่ครู โอ้ย อยากได้เด้ อยากได้อันนี้แหละ เพิ่นละถอดมา เอาว่าซั่น ให้ ดีใจว่าซั่น เอามาใส่แขนเจ้าของ แสดงว่าสิมีกำไลงวดนี้แม่ ค่ะ กำไลแขน ค่ะ สาธุ มีกำไลนะ ค่ะ โชคหมานนำกันเด้อค่ะเด้อ สู่ผู้สู่คน ผู้ฟังอยู่ทางบ้าน พร้อมกับผู้มาร่วมงานนำกันนะคะ วันนี้ลำถวาย ลำถวายปู่ท้าวเวสสุวรรณ ท้าวกุเวนนะคะ พร้อมกับวอนปู่ขอหวย ปู่อนันตนาคราช มื้อนี้มีเจ็ดพระนาง แม่นบ่ โอ้ แปด มหาเทพพระเจ้านามชื่อเวสสุวรรณ มหาราชิกาท้าวกุเวนนามเขา ครองสวรรค์เมืองฟ้า ชั้นจาตุมเมืองแมน แดนดินอันล้ำค่า ด้วยบำเพ็ญภาวนา ทำความเพียรนั้นลื่นล้น สัจจะนั้นแม่นเที่ยงตรง บัดนี้ข้าสิขอกราบก้ม ผมอ่านพระคาถา ว่านะโมสามจบ ให้ครบคำบูชาทาน จาตุโลกบาลนั้น เวสสุวรรณอันยิ่งใหญ่ เทพเจ้าทอนไทย เหนือเก้าศิวากร ว่าสาธุ สาธุ สาธุเด้อ เทวบุตรอยู่ชั้นห้า เทวดาอยู่ชั้นสี่ ธรณีอยู่ชั้นใต้ ลูกขอไหว้ให้เบิ่งแยง คารวะองค์เทพไทย องค์ปู่ใหญ่เวสสุวรรณ ผู้ครอบครองชาวมนุษย์ สู่ภพภูมิขึ้นเมืองฟ้า หอมหวนขอกราบก้ม องค์ปู่ใหญ่เวสสุวรรณ ครองสวรรค์เมืองแมน สู่แดนไทยเมือง อันว่าตนโตข้าขอบูชาเหนือกระหม่อม ขอให้จอมมิ่งเจ้า จงนำเข้าแม่รักษา สุขยิ่ง ขอกราบที่ทิศจงเนรมิตทันใด ท้าวเวสสุวรรณนี้ไง ช่วยปกป้องเมืองคน องค์ท้าวช่วยดลให้ลูกหลานมีกิน ประทานทรัพย์สินให้มีกินมีทาน ช่วยลูกช่วยหลานให้ผ่านพ้นความตาย ลูกขอถวายทั้งเทพไทยเทวา สักการะบูชาทั้งดอกไม้ธูปเทียน ลูกขอมาบูชาไหว้องค์เทพไทยทั้งหลาย บูชาเจ้าผู้ยศใหญ่ เวสสุวรรณองค์คอนไทย เวสสุวรรณองค์คอนไทย ลูกขอไหว้เพื่อบูชา เดโนเจ้าเอ๋ย เจ้าเอ๋ย ท้าวเวสสุวรรณช่วยบันดาลลูกพี่ ให้ลูกหลานมั่งมี ประทานทรัพย์สินหรือเงินตรา จะรำถวายพวงมาลัยสักการะบูชา เทพไทยที่มีนามว่าท้าวเวสสุวรรณ ประทานทรัพย์สิน โอ้ยหนอ บัดนี้ข้าสิขอกราบก้มองค์ปู่ผู้ศักดิ์สิทธิ์ เป็นตัวแทนดอกเมืองคน มนุษย์เฮาเนาะภายใต้ ลูกนี้มากราบไหว้ ให้ลูกหลานมีที่เพิ่ง แม่นอยู่เทิงบนสันฟ้า แม่นอยู่เทิงบนสันฟ้า ลงมาใต้มนุษย์คน เจ้าเอ๋ย เจ้าเอ๋ย ข้ากราบวิงวอนลูกขอพรท้าวเวสสุวรรณช่วยจงดลบันดาลอภินิหารให้ลูกสร้างบุญ จะทำความดีตลอดชีวิตให้พ่อคำจุน สะสมลูกขอสร้างบุญให้พ่อคำจุน ลูกหลานทั่วแดน บัดนี้ข้าสิขอกราบก้มองค์ปู่ผู้ศักดิ์สิทธิ์ เป็นตัวแทนดอกเมืองคน มนุษย์เฮาเนาะภายใต้ ลูกนี้มากราบไหว้ ให้ลูกหลานมีที่เพิ่ง แม่นอยู่เทิงบนสันฟ้า แม่นอยู่เทิงบนสันฟ้า ลงมาใต้มนุษย์คน เจ้าเอ๋ย เจ้าเอ๋ย ข้ากราบวิงวอนลูกขอพรท้าวเวสสุวรรณช่วยจงดลบันดาลอภินิหารให้ลูกสร้างบุญ จะทำความดีตลอดชีวิตให้พ่อคำจุน สะสมลูกขอสร้างบุญให้พ่อคำจุน ไปรำถวายองค์ปู่เวสสุวรรณพร้อมกับท้าวกุเวนนะคะ ที่นั่งแล้วลุกบ่ได้ นั่งรำก็ได้ มีแต่ผู้อายุเหลือหน่อยค่ะ มันอายุเหลือหลายเนี่ย อายุเหลือหน่อย มันอายุหน่อย อายุเหลือหน่อยซื่อ เขียนไม่หรอก ก็ยังดีเด้ รำไปรำมา เห็นบ่ สุขภาพแข็งแรง การยาวคือกัน หาปัวนะ